2 กุมภา 2569 วันมาฆบูชา มื้อนี้วันพระใหญ่เด้อพี่น้องเด้อ ไปวัดไปวาเนาะครับเนาะ เฒ่ามากะหันหน้าเข้าวัดเข้าวา เช้านี้ก็มีคลิปดีๆ มาแจ้งกับพี่น้องเกษตรกรชาวนาคือเก่า เกษตรกรชาวนาทั่วประเทศต้องหยุดเบิ่งคลิปนี้ ต้องเบิ่งคลิปนี้ให้ดีๆ และก็ให้ระมัดระวังนำเด้อ ในเรื่องของมาตรการของภาครัฐพี่น้อง พ่อใหญ่กานต์เคยนำเสนอไปแล้ว แต่ว่าคลิปนี้ก็เอามาตอกย้ำอีกรอบหนึ่ง ที่สำคัญก็คือสงครามระหว่างชาวนากับดาวเทียม ว่าซั่นเพิ่นว่า พ่อใหญ่เพิ่นอยู่จังหวัดอำนาจเจริญคือกันพี่น้อง เพิ่นฝากมาถึงพี่น้องเกษตรกรชาวนาเฮาให้ระมัดระวังในเรื่องของการเฮ็ดไร่เฮ็ดนาปี 69 นี่ เพิ่นเอาจริงเอาจัง แล้วก็เป็นคำสั่งทางภาครัฐเนาะครับเนาะ ภาครัฐบาลร่วมมือแก้ไขในส่วนของเรื่องกำจัดปัญหาฝุ่น PM 2.5 แล้วก็สร้างบ่ให้มลพิษเข้าสู่ชั้นอากาศเนาะนะ เพื่อที่จะให้สุขภาพได้แจ่มใส บ่เป็นพิษเป็นภัยกับร่างกาย มาตรการตัวนี้ก็คือห้ามเผาไฮ่นาสาโท ป่าอ้อยแหน่ แม้กระทั่งว่าบ่แม่นแต่ข้าวตอฟาง หรือว่าซังข้าว หรือว่าอ้อย แม้กระทั่งไปถึงการเผาถ่านพี่น้อง เผาถ่านนี่เพิ่นก็เอาจริงเอาจังเด้ เพิ่นว่ามันมีฝุ่น PM 2.5 คือกัน เสร็จแล้วก็ผู้ที่มีถ่านไว้ในครอบครองเกิน 130 กิโลเนี่ย ก็เอาไปชั่งเบิ่งจักกระสอบ 130 กิโล ว่าซั่นเพิ่นว่า ถ้าเกิน 130 กิโลต้องไปขอใบอนุญาตในการประกอบอาชีพนำ ถ้าหากว่าบ่มีใบอนุญาตก็โดนจับโดนปรับคือกันเด้ การเผาถ่าน แล้วก็นะ ก็ซึ่งว่าที่ผ่านมาก็โดนไปหลายรายแล้ว โดนไปหลายรายแล้ว ไปรับชมในส่วนของที่ภาครัฐเพิ่นแจ้งเข้ามาก่อนนะครับเนาะ นายกสั่งด่วนค่ะ ทุกจังหวัดห้ามเผาเด็ดขาดทั้งป่า พื้นที่เกษตร และที่โล่ง ต้นเหตุของฝุ่น PM 2.5 ที่ทำให้คนป่วยกันทั้งประเทศ โดยการเผาเท่ากับผิดกฎหมาย และบอกเลยค่ะว่าโทษหนักจริงๆ สรุปโทษแบบเข้าใจง่ายนะคะ ถ้าเผาในที่ของตัวเองรวมถึงที่สาธารณะ จำคุกไม่เกิน 3 เดือน ปรับไม่เกิน 25,000 บาท ส่วนถ้าเผาข้างทางปรับ 1,000 บาท เผาพื้นที่การเกษตรนะคะ จำคุกสูงสุด 7 ปี ปรับอยู่ที่ 140,000 บาท แต่ถ้าเป็นการเผาป่าอุทยานเขตรักษาพันธุ์สัตว์ป่า จำคุก 4 ปีถึง 20 ปี ปรับสูงสุด 2 ล้านบาท สำคัญมากค่ะ เพราะว่าวันที่ 1 กุมภาพันธ์ถึง 31 มีนาคม 2569 คือการห้ามเผาพื้นที่เกษตรทั่วประเทศ หากฝ่าฝืนเท่ากับโดนตัดสิทธิ์ช่วยเหลือเกษตรกร 2 ปีเต็ม ในส่วนนี้ทางรัฐบาลเดินหน้าแก้ที่ต้นตอ ไม่ใช่แค่การดับฝุ่นปลายทาง สนับสนุนเกษตรกรจัดการฟางตอซังแบบไม่เผา ร่วมมือ ADB ทำโครงการนำร่องแล้ว ฝากเลยค่ะ หยุดเผาเท่ากับหยุดฝุ่น เท่ากับหยุดป่วย ช่วยกันคนละนิด อากาศดีขึ้นได้จริงนะคะทุกคนค่ะ ผู้ใดฮู้จัก ผู้ใดเข้าใจ อธิบายให้ชาวไร่ชาวนาฟังแหน่เด้อ มีชาวไร่ชาวนาเกือบครึ่งประเทศเขางงสงสัยว่า เวลาเขาเจ้าจุดฟาง จุดใบอ้อย เผาถ่าน ได้ยินคนเว้าให้ฟังว่าจะมีดาวเทียมจากพู้นท้องฟ้าพู้น ส่องลงมาเห็นจะๆ เลยว่าซั่น ชาวไร่ชาวนาเขาเจ้าฝากถามว่า ดาวเทียมเนี่ย มันส่องเห็นเฉพาะคนเผาถ่าน เผาใบอ้อย เผาฟางข้าวเท่านั้นบ่ มันสามารถส่องเบิ่งเขาเจ้าลักลอบขนมันจากประเทศเพื่อนบ้านเข้ามาประเทศไทย สามารถส่องได้บ่ มันสามารถส่องเห็นพวกสแกมเมอร์ พวกคอลเซ็นเตอร์ได้บ่ มันสามารถส่องเบิ่งพวกลักลอบปล่อยอินเทอร์เน็ตไปประเทศเพื่อนบ้านได้บ่ มันสามารถส่องเบิ่งพวกเก็บส่วยชายแดนได้บ่ มันสามารถส่องเบิ่งพวกขนน้ำมันไปให้ประเทศเพื่อนบ้านได้บ่ เขาเจ้าว่า เขาเจ้าฝากถามข่อยซื่อๆ ดอกว่า เดี๋ยวนี้ชาวไร่ชาวนาเกือบครึ่งประเทศ เขาเจ้างงสงสัย เดี๋ยวนี้มันอยู่ไสดาวเทียมนั่น เขาเจ้าบอกว่าอย่าไปใกล้บ้านเขาเด้อ เขาเจ้าเตรียมหนังสติ๊กสิทื่นเอาอยู่ว่าซั่น ถ้ามันตกลงมาสิไปจี้กินคือกบคือนกนี่ว่าซั่น พี่น้องที่รักและเคารพทุกผู้ทุกคนครับ ศึกชาวนาปะทะดาวเทียมครับพี่น้อง เดี๋ยวนี้หมู่เจ้าก็งงสงสัยอยู่ ข่อยก็ยังงงสงสัยอยู่ ชาวนาบ้านใดคือสงสัยคักแท้ ข้อยอยากรู้จักชื่อลาวเด้ ลาวได้ถามข้อยว่า พ่อใหญ่ทรงยศ ดาวเทียมนี่ มันส่องลงมาจากท้องฟ้านะ มันเห็นเฉพาะชาวไร่ชาวนาเผาถ่าน เผาใบอ้อย เผาฟางเท่านั้นบ่ ว่าซั่นเนาะ เขาเจ้าว่าเห็นแบบจะๆ ชัดเจนเลย คือกันกับยืนเบิ่งเลย ว่าซั่นเนาะ แต่ว่ามันบ่เห็นบ่ มันสามารถส่องเห็นได้บ่ พวกขนน้ำมันออกไป ขนมันสำปะหลังเข้ามา พวกสแกมเมอร์ คอลเซ็นเตอร์ พวกเก็บส่วยชายแดนนี่ มันสามารถส่องเห็นได้อยู่บ่ซุมนั้น หรือว่าตาข้างหนึ่งมันบอด ตาข้างหนึ่งมันแจ้ง เขาเจ้าว่าจั่งซี้ ถ้าผู้ใดรู้จักก็ตอบเขาแหน่เด้อ อินบ็อกซ์เข้ามาแหน่ กดไลค์กดแชร์ ฝากถามต่อกันไป ดาวเทียมมันมีสักตาเดียวนี่ มันมีตาเฉพาะที่ส่องเบิ่งเกษตรกรชาวไร่ชาวนานี่บ่ เวลาส่องเบิ่งพวกสแกมเมอร์ คอลเซ็นเตอร์ ขนมันสำปะหลังเข้ามา ขนน้ำมันออกไป เก็บส่วยชายแดนนี่ มันบ่เห็นบ่ ตาข้างนั้นมันบอดบ่ เขาเจ้าว่า หรือพวกเจ้าคิดว่าจั่งใด ถ้าผู้ใดเบิ่งคลิปนี้ อย่าลืมกดไลค์กดแชร์ ฝากถามต่อไปเด้อ ถ้าพวกเจ้ามีความคิดจั่งใดกับเรื่องนี้ ก็อย่าลืมกดไลค์กดแชร์ แลกเปลี่ยนความคิดเห็นกันแหน่พี่น้อง สวัสดีครับ จากพ่อใหญ่ทรงยศ ศรีวัง อำนาจเจริญครับผม อ่ะ คลิปแรกก็คือคลิปของเจ้าหน้าที่เพิ่นพี่น้อง ที่เพิ่นฝากไปถึงเกษตรกรชาวไร่ชาวนาเฮาว่า ให้หยุดเผาเนาะครับเนาะ เพราะมันมีโทษและก็มาตรการออกมาตั้งแต่วันที่ 1 กุมภาถึงวันที่ 31 มีนาเด้ 2 เดือนเต็มๆ นี่ ช่วงนี้อย่าเผาเด็ดขาด นอกเหนือเดือนเมษา เดือนพฤษภา ก็รอเบิ่งว่าเพิ่นจะมีมาตรการขยายเวลาบ่ เพราะปีกายนี่ขยายเวลาเด้ จากวันที่ 31 ไปนี่ ขยายเวลาอีกเดือนหนึ่งคือเดือนเมษาเนี่ย เพราะฉะนั้นแล้วมัน ตัวนี้ก็ให้เกษตรกรพึงระวัง ระมัดระวัง ป้องกันไว้เนาะครับเนาะ เฮาฮู้ก่อนนี่บ่เป็นหยังพี่น้อง แต่ว่าแถวชุมชนบ้านพ่อใหญ่การเพิ่นก็ไล่อันนี้แหละเด้ ไล่ไถกลบแหน่หยังแหน่นั่นแหละ เก็บฟางแหน่ แล้วก็ไถกลบแหน่นั่นแหละ มันเป็นก้อนเป็นหม่ำก็ค่อยไปจุดกองจุดกองเอาได้อยู่แบบนั้นน่ะเนาะ เพราะว่ากฎหมายเพิ่นก็อะลุ่มอล่วยให้อยู่ แต่ว่าเพิ่นบ่ให้จุดแบบเป็นไร่ๆ เลย ดาหน้าเข้าไปเลยจังซี่นี่ อ้อยเผาก็โดนตัดเด้ อ้อยเผาโดนตัด 30 บาทบ่ ต่อตันหรือว่าจังใดนี่แหละเนาะครับเนาะ เรื่องอ้อย เพิ่นก็ห้ามเผาคือกัน อ้อยน่ะ บ่ให้โรงงานซื้อว่าซั่นเพิ่นว่า ทั้งนี้ทั้งนั้นก็ อ่ะ ก็เบิ่งแยงซอยกันนั่นล่ะพี่น้อง ในส่วนของตัวนี้นี่มันก็ดีเนาะ บ่มีฝุ่น PM 2.5 นี่มันก็ดีพี่น้อง แก้ปัญหาที่ต้นตอว่าซั่นรัฐบาลว่า ก็ในส่วนของตัวนี้ก็ว่ากันไป แต่ว่าอีกคลิปหนึ่งคลิปหลัง พ่อใหญ่ชำรุดเพิ่นอำนาจเจริญคือกันนี่แหละ บ้านเดียวกับพ่อใหญ่การนี่แหละ เพิ่นก็ฝากถึงภาครัฐบาลนั่นแหละพี่น้อง ว่าไอ้ดาวเทียมเนี่ย เพิ่นงงกับว่าดาวเทียมนี่ มันส่องอย่างอื่นมันส่องบ่เห็นเลยบ่ หรือว่ามันส่องเห็นแต่เกษตรกรชาวนาเฮานี่ มันหยังอะ เวลาเฮาเผาไร่เผานานี่ มันคือเห็นแท้น่ะนะ อันนี้เท่าที่พ่อใหญ่การได้ศึกษามาก็คือเพิ่นจับความร้อนเนาะครับเนาะ โดยใช้การจับความร้อน พื้นที่ไหนมีการจุดไร่จุดนานี่มันจะเกิดความร้อนตั๊ว มันจะเกิดอุณหภูมิความร้อนขึ้น ดาวเทียมก็สามารถที่จะจับมาส่องได้นะครับนะ ถ้าเพิ่นมาร์กไว้แล้ว มันก็จะสามารถฮู้ว่าพิกัด PY ตัวใดตัวใด พื้นที่มันเป็นพื้นที่นาไผนาไผเนี่ย มันจะขึ้นระบุเบิดเด้ มันจะขึ้นระบุเบิดเลย เพราะฉะนั้นแล้วก็ อันนี้เป็นความเก่งของนักวิชาการ นักวิเคราะห์ นักจานดาวเทียม นักอันนี้เพิ่นเนาะครับเนาะ นักเทคโนโลยีเพิ่นใช้ดาวเทียมมาซอยในเรื่องของการจับพิกัดผู้ใดเผาบ่เผา แต่ว่ามันยิ่งไปกว่านั้นเด้อพี่น้อง บ่แม่นว่าเฮาเผากลางคืน ลักเผากลางคืน ตี 1 ตี 2 จังซี้ ลักเผากลางคืนเด้ บางคนหัวหมอเนาะ คิดว่าทางราชการเพิ่นบ่ฮู้ หัวหมอบัดนี้ หัวหมอน่ะแน่ ฮู้จักหัวหมออยู่เนาะ บ้านเฮาเอิ้นกันว่าหัวหมอ หรือว่าลักไก่น่ะนะ ลักไก่ หรือว่าลักลอบจุดกลางคืน ตี 1 ตี 2 ไปเผากัน ไปไปมามา ตอนเช้ามามันก็มอดแล้วเนาะ ผ่านไป 2 มื้อ สบายใจแล้วบัดนี้ว่าเผาเรียบร้อยแล้ว ไปไปมาเจ้าหน้าที่มาทีหลังอีก 2 มื้อเพิ่นก็มาเด้พี่น้อง เผาแล้ว มันก็ยังมีเชิงตะกอน มันก็ยังมีขี้ดิน ขี้เผา ขี้อิหยังซากในการเผาอยู่เนาะ ในการเผาทำลายอยู่ เพิ่นเอาตรงนั้นเป็นหลักเด้พี่น้อง ว่าเผามาแล้วจักมื้อ เผามาแล้วสองมื้อสามมื้อ ผิดกฎหมายเบิดเด้ บ่แม่นว่าเผาแล้วกันแล้ว บ่แม่นว่าตอนเผาเจ้าหน้าที่เพิ่นบ่ได้มาตรวจ บ่เห็นมาเบิ่ง นั่นแน่ แต่ว่าพอเผาไปแล้วมื้อสองมื้อ โดนจับก็มี เป็นอาทิตย์โดนจับก็มีเด้ มันบ่แม่นว่าเฮาหัวหมอใส่จังซั่นเด้พี่น้อง มันอีหลีเด้ อันนี้นี่มันเจอมาแล้วเด้อพี่น้องเด้อ เจอมาแล้วในส่วนของแฟ้มภาพแฟ้มข่าวต่างๆ ที่มีการได้นำเสนอเนาะครับเนาะ อย่างเช่น จังหวัดลพบุรี สระบุรีน่ะ ที่เพิ่นเผาพี่น้อง ปรากฏว่าอีกสองมื้อผ่านไปนี่ เจ้าหน้าที่เข้าตรวจสอบบัดนี้ เจ้าหน้าที่เข้าตรวจสอบว่าเผามาแล้วสองมื้อ พอหาต้นตอแล้วมาจากนาผู้ใดผู้นั้นโดนเด้บัดนี้ จะบอกว่าผู้นั้นลักจุดผู้นี้ลักจุด มันก็ยากเด้พี่น้อง นาเจ้าของเนาะครับเนาะ ตอนจุดบ่ฮู้เด้ บ่ฮู้ว่าผู้ใดมาลักจุดจะเฮ็ดจั่งใดเนาะ แต่ว่าเจ้าของนาต้องรับผิดชอบส่วนหนึ่งเด้พี่น้อง บ่แม่นว่าปล่อยปละ ปล่อยว่าเฮาอ้างไปแบบนั้น โดยที่บ่มีหลักฐาน หรือว่าเฮาอ้างไปซื่อๆ จั่งซี้นั่นน่ะ อันนี้คือข้อกฎหมายเด้พี่น้อง ข้อกฎหมาย ถ้าเป็นคนไทยอ้างว่าไม่รู้กฎหมายไม่ได้เด้พี่น้อง ถ้ามันผิดข้อกฎหมายตัวใดตัวหนึ่งมา เฮาต้องรับผิดชอบ อันนี้ตามรัฐธรรมนูญของไทยเนาะครับเนาะ ถ้าหากว่าเกิดเป็นคนไทย อ้างว่าไม่รู้กฎหมายไม่ได้เด้พี่น้อง นี่คืออยู่ภายใต้กฎหมายเนาะ ทุกคนต้องอยู่ภายใต้กฎหมาย เพิ่นว่าจั่งซั้น บ้านจะบ่เป็นบ้าน เมืองจะบ่เป็นเมือง เพิ่นว่าบ้านเมืองมีคือมีแป เพิ่นว่าสร้างกฎหมายมาแล้ว ถ้าบ่รู้ ตำรวจก็จะบอกตอนนั้นว่าข้อกฎหมายตัวนี้ตัวนี้มันผิดเด้อ เนี่ย แสดงว่าเฮารับรู้แล้วบัดนี้ ก็ผิดคือกันนั่นล่ะ อ่ะ อันนี้ถือว่าเป็นเนื้อหาสาระดีๆ ที่พ่อใหญ่กันได้นำมาฝากพี่น้องเกษตรกรชาวนาเฮาเนาะครับเนาะ นี่ละที่พ่อใหญ่ชำรุดเพิ่นฝากมาพี่น้อง เพิ่นก็บอกว่าเกษตรกรชาวนาแถวบ้านเพิ่นฝากมาถามคือกัน ว่าดาวเทียมนี่มันจับได้แต่เกษตรกรชาวนาที่เผาไร่เผานาบ่เนี่ยนะ ไอ้ที่ลักลอบนำมันเข้ามา นำมันไปขายให้เขมร หรือว่าเอามันเขมรเข้ามา มันส่องบ่เห็นบ่เนี่ย อันนี้มันคาใจนะครับนะ อันนี้มันเป็นระบบราชการของคนไทยดอกนี่ บางสิ่งบางอย่างก็ยังว่าหั่นละเนาะครับเนาะ รู้ทั้งรู้ ปิดตาอยู่ไว้ข้างหนึ่ง โทษของคนอื่นนี่ปิดตาไว้ข้างหนึ่ง แต่ว่าโทษชาวนานี่เห็นเบิดสองตา สองลูกตานี่เห็นเบิด แต่ว่าโทษของอย่างอื่นนี่ปิดตาไว้ข้างหนึ่งพี่น้อง เห็นแน่บ่เห็นแน่จังซี่เด้ เอ้า มีความคิดเห็นจังใดก็คอมเมนต์มาเว้ากันเนาะพี่น้องเนาะ คอมเมนต์มาเว้ากัน ผู้รู้ แล้วก็ในส่วนของผู้ที่มีความรู้ มีความสามารถ หรือว่ามีความคิดเห็นแตกต่างกันจังใดก็คอมเมนต์มาเว้ากันคือเก่าเนาะครับเนาะ เพื่อจะได้หาแนวทางออกให้มันได้ถูกต้อง แล้วก็เตือนพี่น้องเกษตรกรชาวนาเฮาต่อไป คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ